హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్వేతాస్ వ్లాగ్స్ ఇన్ ఆల్ ఇన్ వన్ ఛానల్. అంటే ఈరోజు ఇక్కడ ఏం చేస్తున్నానంటే ఫ్రిడ్జ్ అనేది క్లీన్ చేస్తున్నాను అనమాట. నేనైతే దాదాపు 2 to 4 months అయిపోయిందండి ఫ్రిడ్జ్ మాత్రం క్లీన్ చేసేసి. ఈ ఫ్రిడ్జ్ కవర్లో ప్రతిదీ పెట్టేస్తున్నాడు అనమాట మా బాబు అనేది. ఇప్పుడు ప్రతి పెన్సిల్ కానీ చిన్న వస్తువు అనేది కానీ ఫ్రిడ్జ్ కవర్లో పెట్టేస్తున్నాడు. అది బరువుకే అటుపక్కకు వంగిపోతున్నాయి అనమాట. అందుకే ఈ స్టిక్కర్స్ చూసారా, ఇవన్నీ వాడి ఫేవరెట్ స్టిక్కర్స్ అండి. అన్నీ ఫ్రిడ్జ్ పైన అతికిచ్చేసాడు. అండ్ ఇది కూడా శాంసంగ్ అండి ఫ్రిడ్జ్ అనేది. అండ్ నా ఫ్రిడ్జ్ అయితే చాలా మెస్సీగా ఉందండి, అస్సలు బాగాలేదనమాట. ఈ మధ్య అయితే నేను అస్సలు సర్దుకోవడం లేదు, చెప్పాను కదా చాలా రోజులు అయిపోయిందని. అండ్ నా ఫ్రిడ్జ్లో అయితే ఐస్ గడ్డలు కట్టదండి. నేనంటే వెదర్ని బట్టి పెట్టుకుంటాను అనమాట. ఫ్రిడ్జ్ అనేది 1 hour లేదా 2లోనే పెట్టేసుకుంటాను. ఎక్కువ కూలింగ్ అని మరీ తక్కువలో అని పెట్టాను. ఈ కూల్ ప్యాక్ గురించి నేను మీకు తర్వాత చెప్తానండి. అండ్ ఇక్కడ ఏంటంటే నేను పాలు అవన్నీ పై ర్యాక్లో స్టోర్ చేసుకుంటాను. అండ్ సెకండ్ ర్యాక్లో వచ్చి వెజిటేబుల్స్ అనేవి స్టోర్ చేసుకుంటానండి. అండ్ థర్డ్ ర్యాక్లో ఫ్రూట్స్ కానీ ఏదైనా పండ్లు అవన్నీ స్టోర్ చేసుకుంటానండి. అసలు ఈ డోర్ చూసారా ఎంత మెస్సీగా ఉందంటే అస్సలు బాగాలేదండి కొంచెం కూడా. అండ్ నాకే విసుగెత్తే అసలు ఏంటబ్బా ఇలా ఉంది ఫ్రిడ్జ్ అని క్లీన్ చేసేద్దామని ఈ పని పట్టేశాను అనమాట ఈరోజు. అండ్ ఇక్కడ ఏం చేస్తున్నా అంటే పైన ఫస్ట్ ఫ్రిడ్జ్ కవర్ ఉంది కాబట్టి అది తీసేసి దాంట్లో ఉన్న థింగ్స్ అన్నీ తీసి పక్కన పెట్టేయాలండి. పక్కన పెట్టేసుకున్నాక మనం ఫ్రిడ్జ్ కవర్ అనేది రిమూవ్ చేసుకోవచ్చు. అండ్ చూసారా మా వాడు బొమ్మలు కానీ అన్నీ దీని మీద పెట్టేస్తాడండి, డెకరేట్ లాగా. అంటే వాడికి ఏదో ఒక టేబుల్ లాగా అనమాట మా ఫ్రిడ్జ్ అయితే. దాని మీద డెకరేట్ లాగా వాడి బొమ్మలు కానీ బలపము పెన్సిల్స్ అన్నీ దీని మీద ఉంటాయండి. అందుకే ఇక్కడ తీస్తున్నాను అనమాట. ఫ్రిడ్జ్ కవర్లో మేము చాలా ఇంపార్టెంట్ అనేవి పెట్టుకుంటామండి. వన్ సైడ్ మాత్రం అవన్నీ భద్రంగా తీసి ఎత్తి పెట్టేస్తున్నాను, లేదంటే పిల్లవాడు ఉన్నాడు కదా మొత్తము పాడు చేసేస్తాడనమాట. అంటే మళ్ళీ పేపర్స్ అనేవి కలిసిపోతే మనకు కనపడవు కదండి, దొరకవు. అందుకనేసి నేను అన్నీ భద్రంగా తీసి పెట్టేశాను అనమాట. అండ్ ఇక్కడ చూసారు కదా మా ఫ్రిడ్జ్ ఓపెన్ చేస్తున్నాను. అండ్ దీంట్లో ఉన్న వస్తువులన్నీ తీసి బయట పెడుతున్నానండి ఇప్పుడు ఒక్కొక్కటిగా. అండ్ మొత్తం ఉన్నాయండి దీంట్లో అయితే అన్నీ. అంటే కనిపించవు అసలు. లోపల వెళ్ళిపోయిందండి. ఏదైనా ఐటెం లోపలికి వెళ్ళిపోతే ఇంకా అది పట్టించుకోలేదు నేనైతే. చెప్పా కదా, అందుకు ఈ మధ్య పట్టించుకోవడం లేదు. అసలు లోపల ఏమేమి ఉన్నాయో కూడా తెలియడం లేదనమాట. ఒక్కటి కానీ బయట ఉంటే ఆ వస్తువు ఉందిలే, ఇది ఓకే, ఇది బాగుంది, ఇది వాడుకోవచ్చు అని. దాని మించి ఇంకా లోపలికి వెళ్ళిపోతే మాత్రం నో యూస్, ఖచ్చితంగా వేస్ట్ పడేయాల్సిందే అండి. అండ్ నేను ఫ్రిడ్జ్లో ఏం చేస్తానంటే టిఫిన్ ఐటమ్స్ ప్రతిదీ ఫ్రిడ్జ్లో పెడతానండి. పిండి కానీ మన సేమియా, రవ్వ, బెన్సీ రవ్వ, పచ్చిపిండి, గోధుమ పిండి, మైదా పిండి, టిఫిన్ ఆల్ ఐటమ్స్ నేను ప్రతిదీ ఫ్రిడ్జ్లోనే స్టోర్ చేసుకుంటానండి. అన్నీ ఫ్రిడ్జ్లోనే ఉంటాయి. అంటే పప్పులు తప్ప, పప్పులు బియ్యము అవన్నీ మాత్రం చూపించాను కదా నిన్న, డబ్బాలో పెట్టేసుకుంటాను అనమాట. బ్లూ డ్రమ్లో స్టోర్ చేసుకుంటాను. అండ్ ఆ పైన అయితే మొత్తము మా వాడు చాక్లెట్లు కానీ ఏదైనా బిన్స్ కానీ అన్నీ దాంట్లోనే పెట్టేస్తున్నాడండి. ఈ మధ్య చాలా గలబా అయిపోయిందనమాట. చేస్తున్నానంటే ఇంకా అన్నీ తీసేసాను కదా, అన్ని దాంట్లో ఉన్న ర్యాక్స్ కానీ ఆ ట్రేస్ కానీ అన్నీ తీసి నీట్గా వాష్ చేసేయాలండి. అదే చూస్తున్నాను. మొత్తం వాష్ చేసేస్తామా లేదా గ్లాస్ పైన తుడిచేస్తామని నేను ట్రై చేస్తున్నాను. అంటే మరీ క్లీన్గా లేదు కదా, ఖచ్చితంగా మనము లిక్విడ్ యూస్ చేసి మరీ ఇంకా క్లీన్ చేయాల్సిందే. లేదు అలాగే గ్లాస్ పైన చేస్తామంటే మాత్రం ఇంకొకసారి బాగుంటుందండి. అండ్ ఈ ఫ్రిడ్జ్ మ్యాట్స్ అయితే సూపర్ క్వాలిటీ అండి, సూపర్ అంటే సూపర్. ఇవి కూడా నేను ఫ్లిప్కార్ట్లోనే పర్చేస్ చేశానండి. లూమంతా ఫ్రిడ్జ్ మ్యాట్స్ అనమాట. నాకు 3 racks ఉన్నాయి కదా, కరెక్ట్గా 3 వచ్చాయండి. ఎంత బాగున్నాయంటే ఇంతవరకు ఒక్క కట్టు కానీ ఒక మరక కానీ ఏమీ లేదండి, చాలా బాగుంది. అండ్ ఇక్కడ ఇవన్నీ తీసేస్తున్నాను అనమాట. ఈ ర్యాక్స్ కానీ అంటే లిక్విడ్ తెచ్చాను తుడుద్దామని. సరే ఫస్ట్ ఇవన్నీ నీట్గానే ఒకేసారి క్లీన్ చేసుకునేస్తాం, మళ్ళీ వద్దులే అనేసి మొత్తం తీసేస్తున్నానండి. మొత్తం తీసేసి ఒకేసారి క్లీన్ చేసేస్తాం అనమాట. అండ్ లిక్విడ్ ఏంటంటే మనం వంట సోడా ఉంటుంది కదండి, వంట సోడా కొంచెము లిక్విడ్ అండ్ మన నిమ్మపండు అనేది ఒక నిమ్మపండు బాగా స్క్వీజ్ చేసి వేసేయాలండి. వేసేస్తే ఆ లిక్విడ్ అనేది మన విమ్ బార్ లిక్విడ్ ఉంటుంది కదా, అది కూడా ఒక 2 or 3 drops వేసేసి కలుపుకునేసేయాలన్నమాట స్పూన్తో. అండ్ చూసారా ఇక్కడ గ్లాస్ ఎట్లుందంటే అంత బాగాలేదనమాట. అండ్ నేనే తుడుస్తుంటే ఫ్రిడ్జ్ నాకే ఏదోలా ఉందన్నమాట, అస్సలు నచ్చలేదు. అందుకే ఒకేసారి మొత్తం క్లీన్ చేసి పడేస్తామని చూస్తున్నాను.
ఏం లేదు, బేకింగ్ సోడా మళ్ళీ కొంచెం ఒక నిమ్మపండు, మన విమ్ బార్ లిక్విడ్ ఉంటుంది కదా, ఒక 2 or 3 డ్రాప్స్ వేసేసి బాగా లిక్విడ్గా చేసుకొని కలుపుకోవాలి. ఇక్కడ చూసారా ఎంత మెస్సీగా ఉందో, నల్లగా అయిపోయిందండి. నాకే భయంగా ఉంది, అసలు ఫ్రిడ్జ్కి ఏమైపోయిందో ఏమో అని. చూసారా మొత్తము పసుపుగా కారిపోతుంది, అస్సలు బాగాలేదనమాట ఫ్రిడ్జ్. అందుకనేసి మొత్తం క్లీన్ చేసేస్తున్నానండి. నాకైతే నచ్చలేదు అసలు ఫ్రిడ్జ్ క్లీన్ చేస్తుంటే, భయంగా ఉంది నాకే, అసలు ఏమైపోయింది అబ్బా అనేసి. అందుకని అది మీరు కూడా చూసేయండి.
ఇక్కడైతే నేను ఆ ఫ్రిడ్జ్లో ఉన్నాయి కడిగేసానండి. అవి చూపించలేదు, ఎందుకంటే కొంచెం షింక్ మొత్తం మెస్సీగా ఉందన్నమాట. మధ్యాహ్నం తిన్న పాత్రలు అవన్నీ అట్లే ఉండిపోయాయి. ఇక్కడ చూపిస్తున్నాను కదా, అది ఆ వుడ్ అనేది ఇది మన గ్లాస్కి అంటే అటుపక్క ఇటుపక్క లాస్ట్ వచ్చాయండి. అవి పగిలిపోకుండా ఉంటాయన్నమాట. అంటే సర్రని మనం లాగిన ప్లేట్ అనేది ముందుకు రాదు, దానివల్ల సపోర్టివ్గా ఉంటుంది. అందుకని చాలా ప్లేట్స్ మొత్తం ఇచ్చారండి. ఒక 4 అన్నీ పోయాయి, ఆఖరికి 2 మిగిలాయి. అండ్ ఇక్కడ నేను చెప్పాను కదా మీకు, ఈ ఫ్రిడ్జ్ మ్యాట్స్ అనేవి నేను కొన్ని కూడా 2 or 3 ఇయర్స్ అయిపోయింది. 2 లేదా 3 ఇయర్స్ అయిపోయిందండి ఖచ్చితంగా. 3 ఇయర్స్ అయిపోయిందనమాట. అండ్ ఇవైతే ఒక్క కట్ కూడా కాలేదండి. ఎంత బాగున్నాయి చూసారా కలర్స్ అనేవి కూడా. నేను ఫ్లిప్కార్ట్లోనే తీసుకున్నానండి. మీకు నాకు కుదిరితే వీటి లింక్స్ కూడా డిస్క్రిప్షన్లో ఇస్తాను మీకు, ఒకసారి మీరు కూడా చెక్ చేసి తీసుకోవచ్చు అనమాట. చాలా బాగుంటాయండి, అసలు ఎంత సాఫ్ట్గా ఉన్నాయంటే మరక దాని మీద ఏమన్నా మన పాలు కానీ పెరుగు కానీ ఇంకేమన్నా ఏం పడినా మరక అనేది అట్లే అంటుకొని ఉండదండి. మనం కడిగిన వెంటనే వెళ్ళిపోతుంది. చాలా బాగుందండి అసలు. ఆ ఫ్రిడ్జ్ మ్యాట్స్ అయితే సూపర్ అని చెప్పచ్చు, క్వాలిటీ కూడా చాలా బాగుంటాయి. అండ్ ఇక్కడ ఏం చేస్తున్నానంటే ఇది నేను ఫ్రిడ్జ్ డోర్లోకి వేసానండి. కింద మనకి ఇలా ర్యాక్స్ ఉంటాయి కదా, వాటిల్లో వేసాను. ఇవైతే అసలు డైనింగ్ టేబుల్ కవర్ అండి, నా దగ్గర ఉండిందనమాట లాస్ట్ టైం డైనింగ్ టేబుల్ కవరు. అవి కట్ చేసి ఇలా వేసాను. అండ్ మొత్తం వేసాక చూపిస్తున్నాను అనమాట. ఇక్కడ ఓవరాల్గా ఒకసారి ఫ్రిడ్జ్ అది చూసారు కదా, అలా కట్ చేసేసి ఆ 3 ర్యాక్స్లో వేసేసానండి. అండ్ దాంట్లో ఉన్న సామాన్లు ఇవన్నీ తీసాను కదా, అందుకు ఇవి కూడా ఒకసారి చూపిస్తున్నాను. అండ్ మొత్తం అయితే ఓవరాల్ లుక్ అదేనండి. అండ్ ఇక్కడ ఏంటంటే చెప్పాను కదా, టిఫిన్ ఇవన్నీ సంబంధించి నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటానండి. అంటే ముందు బయట ఏం చేసేదాన్ని అంటే, సామాన్లు తేగానే ప్రతిదీ మన టిఫిన్ ఐటమ్స్ అంటే ఏముంటాయండి, సేమియా కానీ రవ్వ అట్లే కదా, అంటే చట్నీ పప్పులు అవే ఉంటాయి కదండి. అండ్ ప్రతిదీ నేనేం చేసేదాన్ని అంటే తేగానే వేయించి పెట్టుకునేసేదాన్ని అనమాట డబ్బాల్లో. అండ్ ప్రతిదానికి సెపరేట్ డబ్బా ఉండేది. అసలు అప్పుడు నాకు చాలా డబ్బాలు అయిపోయాయి అనమాట, ప్లాస్టిక్ డబ్బాలే. అందుకు నేనేం చేశానంటే, అప్పుడు ఒకసారి అలా చేసినప్పుడు, అంటే వేయించి పెట్టానని చెప్పాను కదా, అలా చేసినప్పుడు ఏమైందంటే, అట్లా పెట్టినప్పుడల్లా నాకు ఎర్రజీములు అనేవి వచ్చేసేవండి. అసలు బాగాలేదు నాకు అప్పుడు. అండ్ మొత్తం వేస్ట్ అయిపోయేది కూడా అలా చేయడం వల్ల. అండ్ నేను ఒకసారి ఎవరో చెప్పారనమాట, ఇలా అన్నీ ఫ్రిడ్జ్లో పెట్టేసుకుంటే బాగుంటుంది అనేసి. అండ్ నేను పచ్చిపిండి, గోధుమ పిండి, సేమియా రవ్వ ప్రతిదీ నేను ఫ్రిడ్జ్లోనే స్టోర్ చేసుకుంటానండి. చాలా బాగుందనమాట. అండ్ ఇందులో పెట్టడం వల్ల అంటే చాలా ఫ్రెష్గానే ఉంది. చాలా అంటే సామాన్లు కూడా మనకి వేస్ట్ కావన్నమాట. అందుకనే నేను ఇలా ఫ్రిడ్జ్లో ప్రతిదీ స్టోర్ చేసుకునేస్తానండి. అండ్ నేను రోజా పూలకు కూడా ఒక డబ్బా అనేది పెట్టేసుకున్నా. ముందేం చూసారా, ఇక్కడ చూపిస్తున్నా కదా, ఇలా డబ్బాలో రోజా పూలు అనేవి పెట్టేసి స్టోర్ చేసుకునేదాన్ని. ముందేం చేసేదాన్ని అంటే, కవర్లోనే పెట్టి అలాగే పెట్టేసేదాన్ని. అవి అడుగుకి వెళ్ళిపోయి పాడైపోయి అంతవరకు ఉండేది. అంటే ఇక్కడ ఈ డబ్బా ఎందుకు చూపించానంటే, అది పచ్చిపిండి పోసి పెడతానండి. ఆ డబ్బా నాకు ఖాళీగా ఉంది, మీకు చూపిస్తుంటే అందుకే నాకు నవ్వు వచ్చింది, చూపిస్తున్నాను మీకు ఇక్కడ.
చేస్తున్నానంటే మార్నింగ్ కూరగాయలు అనేవి తీసుకున్నానండి. కూరగాయలు వచ్చే బయట కొనుక్కున్నాను. అందుకే అవన్నీ బ్యాగుల్లో వేసి పెడుతున్నాను అనమాట. అయితే అరిటాకులు, అరటిపండ్లు అన్నీ తెచ్చేసుకున్నాము. అరిటాకులు ఎందుకంటే ఇప్పుడు మహాలయ పక్షాలు జరుగుతున్నాయి కదా, మా మామయ్య గారు అరిటాకుల్లోనే తింటారనమాట. టిఫిన్ కానీ టిఫిన్ తినరు, భోజనము అండ్ రాత్రి టిఫను. అందుకనే అరిటాకులు కూడా తెప్పించి స్టోర్ చేసుకుంటున్నాను. అరిటాకులు ఫ్రిడ్జ్లో పెట్టకూడదండి, నేను మీకు ఊరికే చూపించాను అనమాట. ఈ అరటి పండ్లు చాలా బాగుంటాయండి, అమృతపాణి. ఇవి ఒక చిన్న చిన్న పండ్లు, చాలా టేస్ట్ అనేది సూపర్గా ఉంటాయి. అంటే మనకి పొడుగట్టి పండ్లు వస్తున్నాయి కదా, వాటికన్నా ఇవి రుచి అనేది చాలా బాగుంటుంది. అందుకే మీకు కూడా ఒకసారి చూపించాను అనమాట. నేను కొత్తిమీర చెంబులు అలా ఎందుకు పెట్టుకున్నానంటే, నాకు చెప్పారండి, మా వదిన చెప్పారనమాట, అలా పెట్టుకుంటే ఒక 4 days 5 days వరకు ఫ్రెష్గా ఉంటుంది. వాటర్ పోసి పెట్టుకోవాలన్నమాట. వాటర్ అనేది డైలీ చేంజ్ చేసుకోవచ్చు, అండ్ లేదంటే మన ఇష్టం అండి, డబ్బాలో అయినా తీసి పెట్టేసుకోవచ్చు అనమాట స్టోరు. కానీ నేను అలా చేశాను, కానీ నాకు కొత్తిమీర అనేది ఒక 2 days మాత్రం బాగుంటుంది, 3వ రోజుకి వాడిపోయినట్లు ఉండేది. అందుకు అప్పటి నుంచి అలా నేను స్టోర్ చేసి పెట్టుకుంటున్నాను. ఇక్కడ ఏంటంటే ఫ్రిడ్జ్ మొత్తం సర్దేశానండి, అయిపోయింది. ఇప్పుడు మన దగ్గర కాలిన్ ఉంటుంది కదా స్ప్రే, దాన్ని మొత్తం స్ప్రే చేసేస్తున్నాను. ఒకసారి మొత్తం తుడిచేస్తున్నాను, అంతా స్ప్రే చేసేస్తున్నానండి. మీకు ఫ్రిడ్జ్లో నేను ఫస్ట్ కూల్ ప్యాక్ చూపించాను కదా, ఆ ప్యాక్ ఏంటంటే మనకి కరెంటు పోయిన కాడ ఆ కూల్ ప్యాక్ అనేది చల్లదనం అనేది అలాగే ఉంటుందండి. దాని ద్వారా మనకి ఫ్రిడ్జ్ అనేది కరెంటు పోయి వచ్చేందుకు చాలా ఫ్రిడ్జ్ కూల్గా ఉంటుందన్నమాట. దానివల్ల అది ఉపయోగము. అండ్ ఇక్కడైతే నేను మొత్తం కాలిన్ అనేది స్ప్రే చేసేస్తున్నాను. ఫ్రిడ్జ్ మొత్తం బ్యాక్ సైడ్ కానీ ఫ్రంట్ సైడ్, ఆ పక్క ఈ పక్క మొత్తం క్లీన్ చేసేస్తున్నానండి. ఫ్రిడ్జ్ కూడా మా కార్తిక్ కూడా వచ్చాడనమాట. ఇక్కడ ఏం చేస్తున్నావు మమ్మీ అని చెప్తున్నాను, దూరంగా వెళ్ళిపోనానా, తాకొద్దు, ఇక్కడంతా క్లీన్ చేస్తున్నానని. అండ్ ఒకసారి తాకేసాడండి, వెళ్ళి చేయి కడుక్కోపో అని చెప్పేశాను. హ్యాండ్ వాష్ చేసి చేయి కడుక్కోమని చెప్పేశాను అనమాట. అందుకే, లేకపోతే పిల్లలు వాళ్ళకి తెలియదు కదండి, ఏదైనా తినే వస్తువు ముట్టుకున్నా మనకి తెలియదు. ఎందుకంటే నేను ఇక్కడ పనిలో ఉంటాను, ఒకవేళ ఏదైనా కంట్లో కానీ నోట్లో కానీ పెట్టుకుంటే తెలియదు. అందుకని చెప్పేశాను అనమాట, పోయి చేయి కడుక్కొచ్చేసానైనా ఒకసారి అనేసి. అని చూసారా, నా వెనకాలే తిరుగుతున్నాడు అండి, ఎంత విసిగిస్తున్నాడంటే నేను చేస్తా అని డ్యాన్స్ వేస్తున్నాడు ఇక్కడ మా వాడైతే. నాకే భలే నవ్వేస్తుంది వీడియో చూస్తుంటే. అసలు దాన్ని కాలింగ్ స్ప్రే చేయడం వల్ల ఏంటంటే మంచి వాసన వస్తుంది, అసలు చాలా బాగుంటుంది, అద్దంలా మెరిసిపోతుంది అనమాట. అండ్ ఓవరాల్ లుక్ అయితే ఇదేనండి. మేము వెనకాల కీచైన్ తగిలిచ్చేది పెట్టేసుకున్నాను, అండ్ ఫ్రిడ్జ్ పైన ఏం పెట్టలేదన్నమాట ఇంతవరకు. ఇంతే ఫ్రెండ్స్, ఇంతటితో నా వ్లాగ్ అనేది ఏం చేసేస్తున్నా. మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ కామెంట్ చేయండి. టేక్ కేర్.